Tini bai phil 24 bisi swkang tinini omo hai salono Kamalpurni Dolai Twima amchaio yaksi habangni montri sobhani adong Bimal Sinha NLFT rok bai kogwi butharjakmani. Tini bai phil 25 bisi wngkha, a salo muitu khaino borom yapharlaikha yaksi bodolni adongrok sangrong salo Bubagra khor agulni yaksi bodolni habanogo. Manjakha yaksi bodolni haste tangphang Jitendra Chaudhary khobwi kubuni adongrok. A salo thwi thangjak Bimal Sinhano mangpilio khumriwi borom yapharlaikha yaksi bodolni adongrok. Aboni ulo kokdama thangwi haste tangphang sakha, tini bai 24 bisi swkang Bimal Sinha butharjakmani a salo muitu khaino tini omo hai samung bwtang yago naharjakha. আজ থেকে ঠিক 24 বছর আগে আজকের এই দিনে কমলপুরের ধলাই নদীর পাড়ে আভাঙ্গাতে আমাদের তৎকালীন রাজ্য মন্ত্রিসভার অন্যতম সদস্য, শ্রমিক নেতা, সুলেখক এবং সুবক্তা, এ রাজ্যের প্রায় সমস্ত অংশের মানুষের অত্যন্ত প্রিয়, প্রিয়জন কমরেড বিমল সিনহা এবং তার অনুজ ছোট ভাই বিদ্যুৎ সিনহা, তাকে এনএলএফটির সন্ত্রাসবাদীরা গুলি করে হত্যা করে। আজকে তার 25তম শহীদান দিবস সারা ত্রিপুরা রাজ্যে আমরা শ্রদ্ধার সাথে প্রতিপালন করছি। আজকে 24 বছর বাদে যখন আমরা তাকে স্মরণ করছি, আজকে ত্রিপুরা রাজ্যের রাজনীতিতে কমরেড বিমল সিনহার যে এই আত্মবলিদান, এটা অনেক কিছুর যে সাক্ষী রাখে এবং অনেক কিছু যারা এই রাজ্যের শান্তি, সম্প্রীতি, উন্নতি, উন্নয়ন এবং সবচেয়ে বড় কথা হলো বিভিন্ন জনগোষ্ঠীর মধ্যে যে সংহতি, এটাকে যারা চায় না, বিকল্প কর্মসূচির রাস্তায় ত্রিপুরা যে উন্নয়ন যারা চায় না, তখন তারা কীরকমভাবে প্রেরক ছিল এবং সেই চেহারাগুলো আজকে যে সমস্ত শিবিরগুলোতে দেখা যায়, খুব ভালো ভালো কথা বলছে। কেউ বলছে